안녕하세요. 전주 일진 보일러 벽난로입니다. 임시 사무공간 앞 마당에 휴게 공간을 만들어 두셨는데 화목난로가 있으면 좋을 것 같아 매장을 찾아주셨어요. 곧 건물을 새로 지으실 예정이라 좋은 난로보다는 가성비로 쓰기 좋은 난로를 찾으셔서 미니 난로를 추천드렸습니다. 매장을 방문하시면 무조건 비싸고 좋은 난로보다는 공간에 맞는 난로로 추천드리고 있습니다. 처음엔 직접 설치해 보겠다고 하셨는데 막상 설치하려니 엄두가 나지 않는다며 설치까지 요청 주셨어요. 하우스나 스티로폼 판넬 마감인 곳은 구멍 뚫는 게 수월하니 설치도 쉽게 생각하시지만 사실은 지지하기 어려운 구조여서 설치가 더 까다롭기 때문에 직접 설치하시더라도 꼭 설치 방법을 설명 듣고 가시라고 말씀드립니다. 위쪽 공간을 두꺼운 천막으로 막아두셔서 연도가 잘 지지될 수 있도록 스텐 마감판으로 안전하게 설치해드렸어요. 건물 지붕에 밴드를 연결하여 연도가 지지될 수 있도록 하였습니다. 내열 실리콘을 한 번 더 발라주어 꼼꼼히 마감합니다. 마지막으로 연도가 흔들리지 않는지 확인하고 설치를 마무리합니다. 역풍 방지기까지 안전하게 설치하였습니다. 고객님께서 안전하고 따뜻하게 사용하실 수 있도록 사용법과 주의사항을 설명드렸습니다. 가성비 미니난로부터 가정용 벽난로까지 다양한 난로가 궁금하시다면 전주일진 보일러 벽난로를 찾아주세요.